އައްސަލާމު ޢަލައިކުމް. އަސްލު ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިރޭ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އާމިނަތު ސަޖްލާ. މިރޭ މި ޕްރޮގްރާމަކީ އަސްލު ޓީވީން އަލަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ބޭރު ދުނިޔެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ބޭރު ދުނިޔޭގެ މި ކަންތައްތައް މި ދިރާސާކޮށް އަދި ބޭރު ދުނިޔޭގެ ހުރިހާ މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށް އަސްލު ޓީވީން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ހާމަނާއީގެ ޖަނާޒާ އަދި އީރާން އެމެރިކާ މަސްރަހު. އެގޮތުން މިރޭގަ އީރާންގެ މި މަރުޙޫމް ސުޕްރީމް ލީޑަރ މި އީރާންގެ އާޔަތުއްލާ ހާމަނާއީ މިވަނީ، ހާމަނާއީގެ އަނެއް ޖަނާޒާ ދައުލަތުގެ މި ފުރިހަމަ އިއްޒަތުގަ 6 ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދަން މިވަނީ ނިންމާފަ. އެގޮތުން ޖުލައި 4ކުން ފެށިގެން ޖުލައި 9ކަށް މިވަނީ ޖަނާޒާ ކުރިއަށް ގެންދަން ނިންމާފަ. އެގޮތުން ދެން މި ސުވާލުތަކަށް ޖަވާބު ދެވުމުގެ ގޮތުން މި އަޅުގަނޑާއެކީ ޕްރޮގްރާމްގެ ބައްދަލުކޮށްލީ އަސްލު ޓީވީގެ ބޭރު ދުނިޔޭގެ ސުވާލުތަކަށް ޖަވާބު ދެވުމުން ބައްދަލުކޮށްލީ މުސްރިފް. އާދެ، މުސްރިފް، އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ހާމަނާއީގެ ޖަނާޒާއަކީ ހަމައެކަނި ލީޑަރަކު ފަސްދާނުލުމެއް ނޫން. ދެން ހަމަ އެގޮތުން މި ރެޖީމްގެ ބަދަހިކަން ދުނިޔެއަށް ދެއްކުމުގެ މި ޝޯ އޮފް ފޯސްއެއް ކަމަށް ބައެއް މި ޖާނަލިސްޓުން އެބަ ބުނޭ. ދެން މީގެ އަސްލު ބޭނުމަކީ ކޮބައިތޯ؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ ޕްރޮގްރާމް. މި އާދެ، އަޅުގަނޑުމެންނަށް އެނގޭނެ ފަދައިން ހަމަ މި އާންމުކޮށް މީހަކު މަރުވުމުން ބާއްވާ ޖަނާޒާއަކަށް ވުރެ ބޮޑަށް އީރާނުން މިހާރު މި ބާއްވާ 6 ދުވަހުގެ ރަސްމިއްޔާތަކީ ސިޔާސީ ގޮތުން ދުނިޔެއަށް މެސެޖެއް ދޭން ބާއްވާ ކަމެއްގެ ގޮތުގަ ބޮޑަށް މި ސިފަ ކުރެވެނީ އިނގޭތޯ. ބޭރުގެ ހަމަލާތަކުން އީރާނުގެ ވެރިކަން ބަލިކަށިކޮށް ނުލެވޭނެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ އީރާނުން ކުރާ ކަމެއްގެ ގޮތުގަ މި ފާހަގަކޮށްލެވެނީ. އަވަހާރަވެފައިވާ އީރާނުގެ ރޫޙާނީ ލީޑަރު އާޔަތުއްލާ ހާމަނާއީގެ ރަސްމީ އިއްޒަތުގަ ބާއްވާ 6 ދުވަހުގެ މި ޖަނާޒާ ދައުލަތުގެ ޖަނާޒާ ނުވަތަ ދައުލަތުގެ ޖަނާޒާ ނުވަތަ ސްޓޭޓް ޖަނާޒާ އިނގޭތޯ، ސްޓޭޓް ފިއުނަރަލް. 2026 ޖުލައި މި މަހުގެ 4 މިއަދުން ފެށިގެން މި މަހުގެ 9 ވަނަ ދުވަހާ ހަމަޔަށް ބޭއްވުމަށް ނިންމާފަ މިވަނީ. މި ބޮޑު ރަސްމިއްޔާތާ ހިނގާލުންތައް ދެ ގައުމަކަށް މިއޮތީ ފުޅާވެގެން ގޮސްފަ އިނގޭތޯ. ދެ ގައުމަކަށް ފަސް ސިޓީއަކަށް ދެމިގެންދާ ގޮތަށް 6 ދުވަހުގެ ޖަނާޒާ އިނގޭތޯ. އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލެވޭ ތެހެރާން. ތެހެރާންގަ މި ޖުލައި 4ކުން 6 ވަނަ ދުވަހާ ހަމަޔަށް މި އޮންނަނީ. ރަސްމީ ގޮތުން އިޙްތިރާމް އަދާކުރުމާ ހަށިކޮޅު ބޭއްވުމަށްފަހު އާންމުންގެ ގިނަ ބަޔަކު އަލްވަދާޢު ކިޔުމާ މި ފަދަ ކަންތައްތައް މަރުކަޒީ ހިނގާލުން ވެރިރަށުގަ ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. ދެން މިއޮތީ އީރާންގެ އަނެއްކާވެސް ހަމަ އެމީހުންގެ މި ދީނީ އަދި ތާރީހީ ވަރަށްވެސް ފާހަގަކޮށްލެވޭ ރަށެއް މި ގުމް. ގުމަށް ގެންދަން ހަމަޖެހިފަ މިއޮތީ 7 ވަނަ ދުވަހު. 7 ވަނަ ދުވަހު އަނެއް އިތުރު ދީނީ އަޅުކަންތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޖަނާޒާ މި ކުރިއަށް ގެންދަނީ ހިނގާލުން މި މުހިއްމު މުގައްދަސް ސިޓީގެ ބައްދަލު. ދެން މިއޮތީ އަނެއްކާވެސް ހަމަ އިރާގަށް ގެންދިއުން އިނގޭތޯ. އީރާނުން ބޭރަށް އިރާގަށް މި ގެންދަނީ. އެނގިވަޑަންނަވާނެ މި އީރާން މީހުންނަކީ މި ޝިޔައިން. ޝިޔައިންގެ ވަރަށް މުގައްދަސް ތަންތަން އެބަހުރި އިރާގުގަ ވެސް. އެހެންވީމަ، މި އީރާންގަ މި ހުންނަ މި ބައެއް ތަންތަނަކީ، އީރާންގެ އިތުރުން އިރާގުގަ މި ހުންނަ ބައެއް ތަންތަނަކީ ވެސް އެ މީހުން ދީނީ ގޮތުން ހަމަ މުގައްދަސް ތަންތަނުގެ ގޮތުގަ ބަލައިގަނެފަވާ ތަންތަން. އަދި ސިޔާސީ ބޭފުޅުން ބައިވެރިވާ ރަސްމިއްޔާތަކަށް ހަށިކޮޅު އިރާގަށް މި ގެންދަވަނީ އިނގޭތޯ. މީގެ ތެރޭގަ ބަޣުދާދު، ނަޖަފް އަދި ކަރުބްލާ ހިމެނޭ އިނގޭތޯ. ކަރުބްލާއަކީ އެއީ އެނގިވަޑަންނާނެ ފަދައިން އެންމެ ބޮޑަށް މި ޝިޔައިން މި ފާހަގަކުރަމުން ގެންދާ ހަމަ ޢަލީގެފާނުގެ ދަރިކަލުން، ކީރިތި ރަސޫލާގެ ކާފަ ދަރިކަލުން އަވަހާރަވެވަޑައިގެންނެވި، މި ޝަހީދުވެވަޑައިގެންނެވި ބިން އެއީ އިނގޭތޯ. އެހެންމަ މި އެ މަގްބަރާތަކަށް ޒިޔާރަތް ކުރުމާ މި ކަންކަން މި މީހުންގެ މި. ދެން މިއޮތީ އެންމެ ފަހުގެ މަންޒިލަކަށް، ހާމަނާއީގެ ހަށިކޮޅު ގެންދާ އެންމެ ފަހުގެ މަންޒިލަކަށް މިއޮތީ މި ފަސްދާނުލުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިވަނީ މަޝްހަދު އިނގޭތޯ. މަޝްހަދު އެއީ ހާމަނާއީ މި އުފަންވެ ވަޑައިގެންނެވި ބިން އިނގޭތޯ. މި ބިމުގަ، މި ބިމަކީ ވެސް މީ ހަމަ މުގައްދަސް ތަނެއް. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ ހަމަ ޝިޔަޢީންގެ 12 އިމާމުން ވޭ، 12 އިމާމުންގެ ތެރެއިން އެންމެ ފަހުގެ 12 ވަނަ އިމާމު ފަސްދާނު ލެވިފަވާ ތަން ކަމަށް ޝިޔަޢީން ބުނާ ތަން އެއީ. އެހެންވީމަ، މިހާރު އާޔަތުﷲ ހާމަނާއީގެ ހަށިކޮޅު ފަސްދާނު ލާން ހަމަޖެހިފަ މިވަނީ 12 ވަނަ އިމާމްގެ ހަމަ މަޤްބަރާޔާ އިންވެގެން. އިނގޭތޯ؟ އެހެންވީމަ، މުރްޝިދުގަ ހުންނަ އިމާމް ޢަލީ ރިޒާގެ މަޤްބަރާގަ މި ފަސްދާނު ލުމަށް ހަމަޖެހިފަ މިވަނީ. މީ ހަމައެކަނި ދީނީ ނުވަތަ އާއިލީ ރަސްމިއްޔާތެއްގެ ގޮތުގަ ބަލައިގެން ބައިނަލްއަގުވާމީ މަސްރަހު ދިރާސާއެއް ނުކުރެވޭނެ މި ވަގުތު. އެހެންވީމަ، މިކަން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިކަން އަޅުގަނޑުމެން މި ސިފަކުރެވެނީ، މިހާރު އީރާނުން ދުނިޔެ، މުޅި ދުނިޔެއަށް އަދި އީރާނުގެ ދުޝްމަނުންނަށް ވަކި މެސެޖެއް ދޭން އުޅުއްވާތަން. އިނގޭތޯ؟ މިއަދަކީ ކޮން ދުވަހެއްތޯ؟ މިއަދަކީ މީ އެމެރިކާގެ އިންޑިޕެންޑެންސް ޑޭ، މިނިވަން ދުވަސް. އެމެރިކާގެ މިނިވަން ދުވަހާ މި މުނާސަބަތު މިއޮތީ ދިމާކޮށްފަ. އިނގޭތޯ؟ ދެން ފެބްރުއަރީ މަހު ހާމަނާއީ އަވަހާރަ ވެވަޑައިގަތުމަށް ފަހު، އޭނާގެ ހަށިކޮޅު ވަނީ ވަރަށް ބޮޑަށް ރައްކާތެރި ކުރެވި، އައިސް ކުރެވި ރައްކާތެރި ކުރެވިފަ. ޖަނާޒާ ހަމަ މިގޮތަށް ބޮޑު ގްރޭންޑް ޖަނާޒާއެއްގެ ގޮތުގަ ބޭއްވުމަށް އީރާނުން ރާވާފަ ވަނީ. އިނގޭތޯ؟ މިއަދު މިއޮތީ އެކަން އެމީހުން ހަމަ މި އެމެރިކާޔަށާ މުޅި ދުނިޔެ ދޭ މެސެޖެއްގެ ގޮތުގަ އެކަން މިއަދު މިއޮތީ ފެށިފަ ހަ ދުވަހުގެ ކަމެއްގެ ގޮތުގަ. މީ ސީދާ އީރާނުގެ އިންސްޓިޓިއުޝަނަލް ކޮންޓިނިއުޓީ ދެމެހެއްޓުމަށްޓަކާ އެމީހުން ކުރާ ކަމެއް. ނުވަތަ ދައުލަތުގެ ބާރުވެރިކަން ދެމިއޮތްކަން ދުނިޔެ ދެއްކުމަށްޓަކާ ކުރާ ކަމެއް. ފެބްރުއަރީ މަހުގެ ހަމަލާތަކަށްފަހު ބޭރުގެ ބާރުތަކަށް ހީކުރެވުނީ އީރާނު ދެން މި ނެތިގެން ދިޔައީ ކަމަށް. އެހެންނޫންތޯ؟ އެމެރިކާއަށް ވެސް ހީކުރެވުނީ އީރާން ފަހަތަށް ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް، އެ ހީކުރުންތައް މުޅިން ތަފާތުކޮށް މިދިޔައީ. އެހެންނޫންތޯ؟ ނަމަވެސް މި ބޭއްވި ހަ ދުވަހުގެ ބޮޑު ޖަނާޒާއަކީ ރެޖީމް އަދިވެސް އޮތީ ބަދަހިކޮށްކަން ދެއްކުމުގެ ޝޯއެއް. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް ތާރީހީ ގޮތުން ވެސް ފެންނަން އޮތް ކަމެއް. ތާރީހީ ގޮތުން އަޅުގަނޑުމެންނަށް 1989 ވަނަ އަހަރު އާޔަތުއްލާ ހުމައިނީ އަވަހާރަ ވެވަޑައިގަތުން ބޭއްވި ޖަނާޒާއަށް ބަލާލިޔަސް އޭރުވެސް ހުޅަނގުން ހީކުރީ ހަމަ އީރާން ރޫޅޭނެ ކަމަށް. ހުމައިނީ އަވަހާރަވުމާ ގުޅިގެން. އެހެންނަމަވެސް ކަން ވެގެން ދިޔަ ގޮތް މި ހަގީގަތުގެ ތާރީހު އިއާދަވުމެއް މި އަންނަނީ. އިނގޭތޯ؟ ކަން ވެގެން ދިޔަ ގޮތަށް ބަލާއިރު ރެޖީމް ސަލާމަތް މިފަދަ މާސް މޮބިލައިޒޭޝަން ނުވަތަ އާންމުން އެއްކުރުމުގެ އުކުޅު ބޭނުންކޮށްގެން. އިނގޭތޯ؟ މިފަހަރުވެސް އީރާނުން ހުރިހާ ސިޓީތަކަކުން ސަރުކާރުގެ ބަސްތަކުގެ މީހުން ތެހެރާނަށް އެބަ އާލަނީ ހަމަ. އިނގޭތޯ؟ ހަމައެކަނި ހިތާމަ ފާޅުކުރާކަށް ނޫން. މަގްސަދަކީ ހަމައެކަނި ހިތާމަ ފާޅުކުރުމެއް ނޫން. މި ހިތާމައިގަ، މި ގައުމީ ހިތާމައިގަ މުޅި ގައުމު އެއްކޮށް އޮތްކަން، މުޅި ގައުމު އެއްކޮށް، ރައްޔިތުން އެއްކޮށް، މިލިއަނުން ރައްޔިތުން އެއްކޮށް ތިބިކަން މުޅި ދުނިޔެ ދެއްކުމަށްޓަކާ. ދެން މިއޮތީ މީގެ އަސްލު ބޭނުމަކީ ބައިނަލްއަގުވާމީ މީޑިއާތަކުގެ ކެމެރާތަކަށް ވިޝުއަލް ލެޖިޓިމަސީއެއް ދެއްކުން. އިނގޭތޯ؟ ނުވަތަ ބާރުވެރިކަމުގެ މަންޒަރު ދެއްކުން. ހުޅަނގަށް ދައްކަން މި ބޭނުންވަނީ ބައްލަވާށޭ ރައްޔިތުން މިތިބީ އަޅުގަނޑުމެންގެ މި ހުކޫމަތާ އެކުގެ. އީރާން އެބައޮތޭ ދެން. އިނގޭތޯ؟ އީރާންގެ ސުޕްރީމް ލީޑަރު އަދި އަވަހާރަކޮށްލި ކަމުގަ ވިޔަސް އީރާން އެބައޮތޭ ދެން. އިނގޭތޯ؟ އެއީ ދޭން ބޭނުންވާ މެސެޖަކީ. ދާހިލީ ގޮތުން ކޮންމެ ފަދަ ހިޔާލު ތަފާތުވުމެއް ނުވަތަ އިޤްތިޞާދީ ދަތިކަމެއް ރައްޔިތުންގެ މެދުގަ ހުއްޓަސް މިފަދަ ހިތާމައިގެ ވަގުތުތަކުގަ ހަމަ މި ގައުމީ ރޫހު އާލާކޮށް ދައުލަތުގެ ފަހަތަށް ހަމަ މީހުން ޖައްސަން ވެރިކަން ކުރާ ފަރާތްތަކަށް ވަރަށް ފަސޭހަވާނެ. ހާއްސަކޮށް އަދި އީރާން ކަހަލަ ގައުމަކަށް ދީނީ އެއްބައިވަންތަކަން މި އޮންނަނީ ހަމަ މުސްލިމުންގެ މި ޝިޔައިންގެ، ޝިޔައިންނަކީ މި ދީނީ ވަރަށް މި ކަންތައްތައް އޮންނަ ބައެއް. އެހެންވީމަ، ވާގޮތަކީ ދީނީ ކަމެއް ނުވަތަ ގައުމީ ކަމެއް ވެއްޖެ ކަމުގަ ވަނީނަމަ ހަމަ ވީހާވެސް ގިނަ ބަޔަކު އެކަމެއްގަ ބައިވެރިވުމަކީ އެއީ އެމީހުންގެ ތެރޭގަ އޮންނަ އާދަކާދައެއް. އެހެންވީމަ، އީރާނުގެ ދިފާއީ އަދި ސިޔާސީ ނިޒާމު ބާރުވެރި ކުރުމާއެކު މި އެކަން އަދިވެސް ދެމި އެބައޮތްކަން. އިނގޭތޯ؟ އީރާނުގެ ދައުލަތް އަދިވެސް އެބައޮތްކަން، އީރާނުގެ ދައުލަތް އޮތީ ފުރިހަމަ ބާރުވެރިކަމާ އެކުގަކަން މުޅި ދުނިޔެ ދައްކަން. ހަގީގަތުގަ މި ޖަނާޒާއިން ހާސިލް ކުރަން ބޭނުންވާ އެއް މަޤްޞަދު އެއީ. އިނގޭތޯ؟ އަދި ދެން އަޅުގަނޑުގެ އަނެއް ދެވަނަ ސުވާލަކީ، އައިއާރްޖީސީގެ ވެރިޔާ ޖެނެރަލް ވަހީދީ ފަދަ މުހިއްމު އަސްކަރީ ވެރިން މި ވަނީ، މި ފިއްލަވަ ތިއްބަވާ ބޭރަށް ނިކުމެ ހާމަނާއީގެ ޖަނާޒާގެ ބައިވެރިވުމުން އެމެރިކާގެ ސޭފް ޕޭޖް އެއް ދީފަވާ ކަމުގެ ސިގްނަލްއެއް ލިބޭތޯ؟ އަދި މީ ސިއްރު ހިނގާ ކޮންކަހަލަ ޑިޕްލޮމެސީއެއްތޯ؟ އާދެ، އެމެރިކާގެ ސޭފް ޕެސޭޖެއް ދީފަވާ ކަމުގެ ސިގްނަލެއް ލިބޭތޯ، މީ ފަހަތުން ހިނގާ ކޮންކަހަލަ ޑިޕްލޮމެސީއެއްތޯ؟ ތި ސުވާލުގެ އަސްލަކީ ހަމަލާ ދީފާނެތީ ފިލާ ތިބި އީރާނުގެ އެންމެ އިސް މިލިޓަރީ ވެރިން މި ޖަނާޒާގަ ފާޅުގަ ނިކުމެ ތިބިކަން އަޅުގަނޑުމެންނަށް ފެންނަމުންދޭ. މުޅި ދުނިޔެ ފެންނަމުން އެބަދޭ. އިނގޭތޯ؟ އެމެރިކާގެ އެންމެ މޯސްޓް ޑޭންޖަރަސް ލިސްޓުގެ ހިމެނޭ. އިނގޭތޯ؟ މީހުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހަމަ އޭގެ ތެރޭގަ މި އެމެރިކާއިން އެމީހުންނަށް މި ވަގުތު ހަމަލާ ދޭނެ ކަމުގެ މި ސިއްރު ޔަގީންކަމެއް ދީފަ ވޭތޯ؟ އެހެންވީމަ މި ތި ވިދާޅުވަނީ ފަހަތުން ހިނގާ ސިއްރު އެއްބަސްވުންތަކަކީ ކޮބައިތޯ؟ އެހެން ނޫންތޯ؟ މީ ބައިނަލްއަގްވާމީ މަސްރަހުގައި ހިނގާ ބެކް ޗެނަލް ޑިޕްލޮމެސީ. އިނގޭތޯ؟ ނުވަތަ ސިއްރު މަޝްވަރާ ނުވަތަ ރިއަލް ޕޮލިޓިކް މި ކިޔާ ކަހަލަ މި ކަންތައްތަކެއް ގެ ވަރަށް ސާފު މިސާލެއް މި. އިނގޭތޯ؟ މި ފާޅުގަ ދެ ގައުމަކުން އަނެއް ގައުމަށް ހޫނު ބަހުގެ ހަމަލާތައް ދީ މިސައިލް އުދުއްސާލާއިރުވެސް، ފަހަތުން ގަތަރާ ސްވިޓްޒަލެންޑް ފަދަ މެދުވެރިން މެދުވެރިކޮށް ހަމަހިމޭން އެއްބަސްވުންތައް އެބަވޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ، 2020 ވަނަ އަހަރުގަ ގާސިމް ސުލައިމާނީ އަވަހާރަ ކޮށްލުމާ މިހާރުގެ މި ހާލަތު ވަރަށް ތަފާތުކަން. އިނގޭތޯ؟ މިހާރު އެމެރިކާ އޮތީ މި އީރާނާއެކު ސިއްރު އެމްއޯޔޫއެއްގަ ސޮއިކުރުމުގެ މަގުމަތީގަ. އިނގޭތޯ؟ ޖަނާޒާއެއްގެ ތެރެއިން ސްޓްރެޓެޖިކް އިސް ވެރިން މަރާލުން ނުވަތަ މިކަހަލަ ހަމަލާއެއް ދިނުން އެއީ މި ޖިއޮޕޮލިޓިކަލް ގޮތުން ބޭނުންވާ ގޮތެއް ނޫން. އެއްވެސް ގައުމަކުން ބޭނުންވާނެ ގޮތެއް ނޫން. އެހެންވީމަ، މީގެން އަޅުގަނޑުމެން އެނގެނީ މި ކަމަކީ މީ އެމެރިކާއިން ސޭފް ޕެސެޖެއް ކޮންމެހެން ދީފަ އޮތް އޮތުމެއް ނޫން. އެހެންނަމަވެސް، އެމެރިކާއިން މިވަގުތު އެބަ މަޖުބޫރު ވޭ ހަގީގަތުގަ އީރާނަށް މި ފުރުސަތު ދޭން. އެހެންވީމަ، މި ޖަނާޒާގެ ތެރެއަކުން އެ ބޭބޭފުޅުންނަކަށް ހަމަލާއެއް އަމާޒު ނުވާނެކަން ޔަގީން ވާތީ ނުކުމެ ތިއްބެވި ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ޖަނާޒާގެ ތެރޭގަ އައިއާރްޖީސީގެ އެންމެ އިސް ޖެނެރަލުން ފާޅުގަ އާންމުންގެ ތެރެއަށް ނުކުމެ އުޅުމަކީ އެމީހުންނަށް އެވަގުތު އެމެރިކާގެ ހަމަލާއެއް ނާންނާނެ ކަމުގެ ސޭފް ޕެސެޖެއް ނުސީދާކޮށް ލިބިފަވާ ކަމުގެ ހެއްކެއް. މީގެން ދޭހަކޮށްދެނީ ދެގައުމުގެ މެދުގަ މި ނުލިޔެ ހުރި ބައިވަރު ސިއްރުތަކެއް އެބަ ހުރިކަން. ނުވަތަ ނުލިޔެ ހުރި ރެޑް ލައިންތަކެއް ދެގައުމު ވެސް ކަނޑައަޅާފަ ހުރިކަން. ދެން އެމެރިކާގެ ރެޑް ލައިނަކީ އީރާނުން ސީދާ އެމެރިކާގެ ސިފައިންނަށް ނުވަތަ އެމްބަސީތަކަށް ހަމަލާ ނުދިނުން. މިވަގުތު އޮތީ އެކަން ހުއްޓާލާފަ. އަދި އީރާނުގެ ރެޑް ލައިނަކީ މިފަދަ ގައުމީ ހިތާމައިގެ ނާޒުކު ވަގުތެއްގެ އެމީހުންގެ ތެރޭގަ މިއޮންނަ އެއްބައިވަންތަކަން ސިޔާދަތީ ބާރު ކަނޑާލާ އިސްވެރިންނަށް ހަމަލާ ނުދިނުން. އިނގޭތަ؟ މި ދެފަރާތުން ވެސް އެނގި ތިބެ މި ރެޑް ލައިންތަކަށް ބޯ މި ލަނބަނީ. މިއިން އެއްވެސް ލައިނެއް ހުރަސްކޮށްފިނަމަ ދެން އެއްވެސް ބަޔަކަށް ކޮންޓްރޯލް ނުކުރެވޭނެ ފުލް ސްކޭލް ހަނގުރާމައަކަށް، އަނެއްކާވެސް ސަރަހައްދީ ހަނގުރާމައަކަށް މަގުފަހިވެގެން ދާނެ. އެހެންވީމަ، މި ދެފަރާތުން ވެސް މިވަގުތު ބޭނުންވަނީ މަސްރަހު އިތުރަށް ހޫނު ވިޔަ ނުދީ ހިފެހެއްޓުން. އެއީ ހަގީގަތުގަ މީގެ މަޤްޞަދަކީ. މީ ކޮންމެހެން އެމެރިކާއިން މި އީރާނަށް ސޭފް ޕެސެޖެއް ދީފަ އޮތީކީ ނޫން. ދެފަރާތަށް ވެސް މަޖުބޫރުވާ، ދެފަރާތުން ވެސް އަދާކުރަން ޖެހޭ ޒިންމާތަކެއް މިވަގުތު ދުނިޔޭގެ ކުރިމަތީގަ އޮތީމަ އެކަން މިގޮތަށް މި ހިނގަމުންދަނީ. ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ އިނގޭތޯ، އެމެރިކާއިން ވަރަށް ބޮޑަށް ބޭނުންވާ، ހަމަ އަވަހާރަކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުންވާ ކުރީގެ ޖެނެރަލް ވަހީދީ މިހާރު ހަމަ ޕަބްލިކަށް ނިކުމެވަޑައިގެން ހުންނެވި. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ މަންޒަރުތައް އިނގޭތޯ. އާދެ. ދެން ހާމަނާއީއަށް ފަހު އީރާނުގެ ދާހިލީ މަސްރަހަށް އަންނާނެ އަދި އައިސްފަވާ މި ލޮޅުންތަކަކީ ކޮބައިތޯ؟ އަދި ރައްޔިތުންގެ މެދުގަ މިކަމަށް އޮތް ތާއީދު ދެމެހެއްޓުމަށް ހާމަނާއީގެ މި ޖަނާޒާ ބޭނުންކުރާނީ ކިހާވަރަކަށްތޯ؟ އާދެ، މި ކުރީގެ ލީޑަރު އަވަހާރަވުމުން އީރާނުގެ ތެރޭގަ ވެރިކަމަށް އަންނާނެ އަދި އައިސްފަވާ ބަދަލުތަކަކީ ކޮބައިތޯ؟ ހާއްސަކޮށް އަދި ލީޑަރަކަށް އޭނާގެ ދަރިފުޅު މުޖްތަބާ ހާމަނާއީ ވަޑައިގަތުމުން ރައްޔިތުންގެ މެދުގަ ހިތްހަމަ ނުޖެހުން އުފެދިފަ ވޭތޯ؟ މި ޖަނާޒާގެ ބޭނުން ހިފައިގެން އެކަން ފޮރުވަން ސަރުކާރުން މަސައްކަތް ކޮށްފާނެތޯ؟ ނޫނިޔާމު އެ ތާއީދު އެއްކަން ދައްކަން މަސައްކަތް ކޮށްފާނެތޯ؟ އެހެންތޯ؟ އެ އިތަ ސުވާލެކޭ. މިދިޔަ ފެބްރުއަރީ 28ގަ އާޔަތުއްލާ މި އަލީ ހާމަނާއީ އަވަހާރަވުމާއެކު ގިނަ ބަޔަކު ހީކުރީ ހަގީގަތުގަ ބާރުތަކަށް ދާހިލީ ބޮޑު ތަޅާފޮޅުމަކަށް ހިނގާދާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ މި ގައުމެއްގެ ވެރިޔަކު އަވަހާރަވުމަށްފަހުގަ އެ ވެރިކަމާ ދެން ހަވާލުވާން އަބަދުވެސް ދާހިލީ ގޮތުން ތަޅާފޮޅުންތަކެއް އާދެ. އެހެންނޫންތޯ؟ ނަމަވެސް އީރާނުގެ 88 މެމްބަރުންގެ އެސެމްބްލީ އޮފް އެކްސްޕަރޓްސް، އެސެމްބްލީ އޮފް އެކްސްޕަރޓްސް އިން ވަނީ ވަރަށް ހުޝިޔާރުކަމާއެކު މާޗް 8 ވަނަ ދުވަހު އެ ގާތްގަނޑަކަށް ހާމަނާއީ އަވަހާރަވީތާ އަދި މުޅި ދުނިޔެއަށް ހާމަނާއީ އަވަހާރަވީކަން މުޅިން ޔަގީން ނުކުރެވޭ ހާލަތެއް. އިނގޭތޯ؟ އެހެންނަމަވެސް ހަމަ މި ދެންނެވި އެސެމްބްލީ އޮފް އެކްސްޕަރޓްސުން ވަނީ ވަރަށް ހުޝިޔާރުކަމާއެކީގަ. މިހާރު މި އީރާނުގެ ސިސްޓަމް އޮންނަ ގޮތުން ވެއްޖެއްޔާ ސުޕްރީމް ލީޑަރު އަވަހާރަވުމަށްފަހު ދެން ގައުމުގެ ކަންކަމާ މި ހަވާލުވަނީ ހަގީގަތުގަ މި އެސެމްބްލީ އޮފް އެކްސްޕަރޓްސް. މި އަށްބޭފުޅުންގެ މައްޗަށް، 88 ބޭފުޅުންގެ މައްޗަށް ހިމެނޭ ވަރަށް ބޮޑު ހަގީގަތުގަ އެސެމްބްލީ. އިނގޭތޯ؟ މީގެ ތެރޭގަ މި ހިމެނެނީ އީރާނުގެ ބަސްކިޔޭ ހިސާބުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން. ވަރަށް ދޮށީ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ މި އެސެމްބްލީއަށް މި. އިނގޭތޯ؟ މި ބޭފުޅުން މި ހަމަޖެއްސެވީ މާޗް 8 ވަނަ ދުވަހުގެ އޭނާގެ ދަރިކަލުން. މިހާރު އެސެމްބްލީން ހަމަޖެއްސުމަށްފަހުގަ ދެން އީރާނުގަ މި އޮންނަނީ ވެރިކަމުގެ ކަންކަން ހަމަޖެހޭ ގޮތަށް. އިނގޭތޯ؟ މުޖްތަބާ ހާމަނާއީއާ ސުޕްރީމް ލީޑަރުކަން އައްޔަންކޮށް ވެރިކަމުގެ ހުސްކަން ވަގުތުން ފިލުވާލާފި. އާދެ. އެކަމަކު މީގަ އެބަ ފަލްސަފީ ގޮތުން ބޮޑު ޕްރެޝަރެއް. އިނގޭތޯ؟ މުޖްތަބާ ހާމަނާއީއަކީ ކުރީގެ ލީޑަރުގެ ދަރިކަލުންނަށް ވުމުން އީރާނުގެ އާންމުންގެ ތެރޭގަ އެބަ އޮވޭ ކޮންމެސް ވަރެއްގެ ހިޔާލު ތަފާތުވުންތަކެއް. އިނގޭތޯ؟ އާންމުންގެ ތެރޭގަ ދަރިކޮޅުގެ ވެރިކަމަކަށް މި ދިޔުން އަންނަނީއޭ ބުނެ ނުރުހުން އެބައޮތް. ދެން އެއީ މި ސަބަބަކީ 1979 ވަނަ އަހަރުގެ އިސްލާމީ އިންގިލާބަކީ ސީދާ ޝާހުގެ ރަސްކަން މޮނާކީ ނައްތާލަން ކުރި ކަމެއް ކަމަކަށް ވުމުން އެމީހުން ބުނަމުން މިދަނީ ނެޕޯޓިޒަމް ނުވަތަ އާއިލީ ވެރިކަމުގެ ތުހުމަތު މުޖްތަމަޢުގެ ވެރިކަމަށް ކުރިމަތިވާ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ދާހިލީ ގޮތުން އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާ ސުޕްރީމް ލީޑަރު މުޖްތަބާގެ ބާރުވެރިކަމާ ލެޖިޓިމަސީ ރައްޔިތުންނާ އަސްކަރިއްޔާގެ ތެރޭގަ ހަރުދަނާ ކުރުން ހަގީގަތުގަ. މުޖްތަބާއަށް ސުޕްރީމް ލީޑަރުކަން މި ލިބުނީ އައިއާރްޖީސީގެ ފުރިހަމަ ބެކިންނާ ވެސް އެކުގަ. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ އީރާންގެ ސިޔާސަތުތައް ބައްޓަން ކުރުމުގަ މިލިޓަރީގެ ބާރު ކުރިއަށްވުރެ މާ ބޮޑުވާނެ. އެހެންވީމަ، އައިއާރްޖީސީގެ ރޯލް ވަރަށް ބޮޑުވާނެ މީގަ. އިނގޭތޯ؟ މި ބޭއްވޭ ބޮޑު ޖަނާޒާގެ ސިޔާސީ ބޭނުމަކީ، އާ ލީޑަރުގެ މި ފަހަތުގަ މުޅި ގައުމު އޮތްކަން ހަގީގަތުގަ މުޅި ދުނިޔެ ދެއްކުން. އިނގޭތޯ؟ އެހެން ދީނީ އިލްމުވެރިންނާ އަސްކަރީ ޖެނެރަލުން ބަދަހިކޮށް ތިބިކަން ދައްކާ، ވެރިކަން ބަދަލުވުމުގެ މި ނާޒުކު ދަނޑިވަޅުގަ ދައުލަތުގެ ބާރު ހިފެހެއްޓުން ހަގީގަތުގަ. އިނގޭތޯ؟ މިހާރު އީރާން ތެރޭގަސް މި އެބައޮތް ހަމަ ހިޔާލު ތަފާތުވުންތަކެއް. އިނގޭތޯ؟ މި ސަރުކާރުން ކުރާ ހުރިހާ ކަމަކަށް މި ހުރިހާ ރައްޔިތުންނެއް އެއްބަހެއް ނުވޭ. މުޒާހަރާތައް ވެސް ކުރިއަށް ދޭ ހަމަ މި މިސާލަކަށް އެމެރިކާއާއެކީގަ މި ފެށި ޕީސް ޓޯކްސް އާ ގުޅިގެން ވެސް ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ ތެރޭގަ ނުތަނަވަސްކަން އުފެދި މި މުޒާހަރާތައް ވެސް ހަމަ ބައެއް ފަރާތްތަކުން ކޮށްފަ އެބަހުރި. ހަމަ އެއާ އެކީގަ އެމެރިކާއާ އެކީގަ މަޝްވަރާ ނުކުރާތީ މުޒާހަރާ ވެސް ކުރޭ. އެހެންވީމަ ސަރުކާރުން ކުރާ ހުރިހާ ކަމަކީ ރައްޔިތުން އެކަމަށް އެއްބާރުލުން ދީގެން ތިބި ކަމެއް ނޫން ކޮންމެހެން އީރާނުގަ ވެސް. އިނގޭތޯ؟ އާދެ. އެމެރިކާގެ ރައީސް ޑޮނާލްޑް ޓްރަމްޕް މި އީރާންގެ ޑީ-ނިއުކް ކުރުމުގެ ހަރަކާތެއް ކަމަށް މި ވިދާޅުވި ނަމަވެސް، މި އެމެރިކާގެ އަސްލު މިސްރާބަކީ އީރާނުގެ ވެރިކަން ބަދަލުކުރުމާ މެދުއިރުމަތީގެ މި ޕްރޮކްސީ ގްރޫޕްތައް ނައްތާލުން ކަމަށް މި ބެލެވޭ އެއްބަސްވުންތަކެއް ނުވަތަ މި އެމްއޯޔޫ އެބަހުރި. ދެން މި ބަސްމަގާ އަސްލު ސިޔާސަތާ ދެމެދު ހުރި ފުށުއެރުންތަކަކީ އަސްލު ކޮބައިތޯ؟ މިހާރު އެމެރިކާގެ ރައީސް ޓްރަމްޕް ދައްކާ ވާހަކަފުޅާ ފަހަތުން ނުވަތަ މި ފަރުދާގެ ފުރަގަހުގަ ހިނގާ ކަންކަމާ ކަންތައްތަކާ ދިމައެއް ނުވޭ. ޓްރަމްޕް ވިދާޅުވަނީ ހަމައެކަނި އީރާނުގެ ނިއުކްލިއަރ ބާރު ކަނޑުވާލާނީ. އެކަމަކު އަސްލު އެމެރިކާގެ ސިއްރު ލިޔެކިޔުންތަކުން ފެންނަނީ އީރާނުގެ ވެރިކަން މުޅިން ބަދަލުކޮށްލަން އުޅޭ މަންޒަރު. އެހެންތޯ؟ މީގަ އެބަ އުޅޭ ފުށުއެރުންތަކެއް. އެހެންނޫންތޯ؟ އެއީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ. އެކަން އަޅުގަނޑުމެން މި ސާފުކޮށްދޭން ބޭނުންވަނީ. އެހެންނޫންތޯ؟ މީ ވަރަށް ސާފު ޕޮލިޓިކަލް، މި އަނެއްހެން ބުނަންޏާމުން މި ބަސްމަގުގެ މި އުކުޅެއް. އެއީ ސިޔާސީ ގޮތުން ހަމަ ސިޔާސީ ލީޑަރުން ބޭނުން ކުރާ އުކުޅެއް މި. އިނގޭތޯ؟ ޓްރަމްޕް އެމެރިކާގެ އަދި ވަކިން ޚާއްޞަކޮށް މި ސިޔާސީ ބޭފުޅުންގެ ތެރެއިން ވެސް މަކަރުވެރި ބޭފުޅުން. އިނގޭތޯ؟ ގެންގުޅުއްވާ ހަމަ ސިޔާސަތެއް މި. އެހެންވީމަ ޓްރަމްޕް އެމެރިކާގެ ރައްޔިތުންނަށް ވިދާޅުވަނީ މީ ހަމައެކަނި ނިއުކްލިއާ ބާރު މި ކަނޑުވާލުމުގެ މަސައްކަތެއް ކަމަށް. ސަބަބަކީ އެމެރިކާގެ އާއްމު ރައްޔިތުން މެދުއިރުމަތީގެ އިތުރު ބޮޑު ހަނގުރާމައަކަށް ބިލިއަނުން ޑޮލަރު ހަރަދު ކުރަން ބޭނުން ނުވާނެތީ. އެކަން ވަރަށް ސާފު. އެހެންނޫންތޯ؟ ދެން އެކަމަކު އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ޓްރަމްޕުގެ ޓްރާންސެކްޝަނަލިސްޓް އެޕްރޯޗް. އެނގޭތޯ؟ މި އޭނާގެ ވިޔަފާރީގެ އުސޫލުން ޓްރަމްޕުގެ ހަގީގީ އެކްސް ފެކްޓަރަކީ އޭނާ ބޭނުންވަނީ އީރާނު މުޅިން ސުންނާފަތި ކުރުމަށްވުރެ ބޮޑަށް، އިނގޭތޯ؟ އީރާން މުޅިން ސުންނާފަތި ކުރުމަށްވުރެ ބޮޑަށް އޭނާގެ ވެރިކަމުގަ އާ އެއްބަސްވުމެއް ހަދައިގެން އަމިއްލަ ކާމިޔާބީގެ ސެޓްފިކެޓް މެޑަލް ޖަހާލުން އެއީ އޭނާ އަސްލު ބޭނުންވާ ކަމަކީ. ނަމަވެސް އީރާނުން މި އެމެރިކާގެ ހުރިހާ ޑިމާންޑްތަކެއް ބަލައެއް ނުގަނޭ. އިނގޭތޯ؟ މިހާރު މި ޓްރަމްޕް ހުށަހަޅާ ހުރިހާ ކަމެއް މި އީރާނަކުން ވެސް ގަބޫލެއް ނުކުރޭ. ހާއްސަކޮށް އިންޓަނޭޝަނަލް އެޓޮމިކް އެޖެންސީ، IAEA އިން އީރާނުގެ ނިއުކްލިއަ ސައިޓްތައް އިންސްޕެކްޓް ކުރަން ދާއިރު މި އީރާނުގެ ވަރަށް ބޮޑެތި ރިޒަވޭޝަންތައް އެބަހުރި. އިނގޭތޯ؟ މިހާރު އީރާނުން މި ބުނަނީ ތިމަންނަމެންނަކަށް ނެތޭ އިތުބާރެއް. މީގެ ކުރިން ވެސް ހަމަ އެޓޮމިކް އެޖެންސީން އައިސް މި އެމެރިކާއަށް ޖާސޫސް ކޮށްދީފަ އެބަހުއްޓޭ. އިނގޭތޯ؟ އަނެއްކާ އިޒްރޭލު މީގެ ތެރެއިން އެބަ ވަދޭ. އެހެންވީމަ، މި ނިއުކްލިއަ ސައިޓްތައް އިންސްޕެކްޓް ކުރަން ދާއިރު އީރާނުގެ ވަރަށް ބޮޑެތި ރިޒަވޭޝަން އެބަހުރި. އަދި އީރާނުން ދުވަހަކުވެސް އެމީހުންގެ ބެލިސްޓިކް މިސައިލް ޕްރޮގްރާމް ހުއްޓައެއް ނުލާނެ. އެ އެމެރިކާއިން ކިތަންމެ ބޮޑަށް ބޭނުންވި ކަމުގައި ވިޔަސް. ސަބަބަކީ އެއީ އެމީހުންނަށް އޮތް ހަމައެކަނި ޑިޓަރެންސަކީ. ވޯ ޑިޓަރެންސަކީ އެއީ ހަމައެކަނި އެމީހުންނަށް. އިނގޭތޯ؟ މި ހަމަލާއަކުން ސަލާމަތްވުމުގެ ބާރަކީ ހަމައެކަނި. އެހެން ބެލިސްޓިކް މިސައިލް ކިހިނެއްތޯ އީރާނު ހުއްޓާލާނީ؟ އެހެންމަ ނުހުއްޓާނެ. އެހެންވީމަ، އެމެރިކާ ބޭނުންވާ ފުލް ޑިސްއާމަމެންޓަކާ ހަމައެކަން ނުއެއް ދެވޭނެ. އީރާންގެ ދިފާއީ ސިޔާސަތާ ދެމެދު ބޮޑު ފުށުއެރުމެއް އެބައޮތް. އިނގޭތޯ؟ އަދި މީގެ އިތުރުން އީރާނުން ހަމަ ވަރަށް ބޮޑަށް ހުށަހަޅާ ކަމެއް މީ ސުލްހައިގެ ވާހަކަތަކުގެ ތެރެއިން ހަމަ މި މުޅި ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ހިފެހެއްޓިފަ ހުރި ބިލިއަނުން ރުފިޔާ، ބިލިއަނުން ފައިސާ އެބަހުރި. އިނގޭތޯ؟ އެތައް ބިލިއަން ޑޮލަރެއް އެބަހުރި މި އީރާނުގެ މި ފައިސާ މި ފްރީޒް ކުރެވިފަ ހުރި. މި އެއްޗިހި ދޫކުރުން އެއީ ވެސް އީރާނުން ހުށަހަޅާ ކަމެއް. އެކަމަކު އެމެރިކާއަކަށް އެކަނި އެކަން ކޮށެއް ނުދެވޭނެ. އެމެރިކާއިން ކޮންމެސް ވަރަކަށް މި އެކަމަށް ވެސް ދީލާލާނެ ކަމެއް ނެތް. އެހެންނަމަވެސް މީގަ މި ދަންނަވަން ޖެހެނީ އެމެރިކާއަކަށް ވެސް އެމެރިކާއިން ބޭނުންވާ ހުރިހާ ކަމެއް މީގެ ތެރެއަކުން ފުރިހަމައެއް ނުކުރެވޭނެ. އީރާން މަޑުޖައްސައެއް ނުލެވޭނެ. އީރާނުގެ ނިއުކްލިއަ މި ޕްރޮޖެކްޓް ހުއްޓުވައެއް ނުލެވޭނެ. މި އެހެން ނަމަވެސް ކޮންމެސް ވަރެއްގެ އެއްބަސްވުމަކަށް އެބަ އާދެވޭ. އީރާނުން ބޭނުންވާ ގޮތަށް ބޮޑަށް މިހާރު މި ބުރަވެވެނީ މީތި ދާނެ ކަމަށް. އިނގޭތޯ؟ އާދެ. އީރާނުގެ ނިއުކްލިއާ ގާބިލްކަން މުޅިން ނައްތާލުމަކީ އަސްކަރީ ގޮތުން އެމެރިކާ ކުރެވިދާނެ ކަމެއްތޯ؟ ނުވަތަ މިއީ ސަރަހައްދީ ބޮޑު ހަނގުރާމައަކަށް މަގުފަހިވާނެ ކަމެއްތޯ؟ ތި ވިދާޅުވި ބޮން އަޅައިގެން އެކަނި އީރާނުގެ ނިއުކްލިއާ މަރުކަޒުތައް ހަލާކުކޮށްލުމަކީ އެމެރިކާއަށް ފަސޭހަ ކަމެއް ނޫނޭ. އެހެންނޫންތޯ؟ އާދެ. އަދި އަނެއްކޮޅުން އިޒްރޭލުން ބޭނުންވަނީ އެމެރިކާއާ އީރާނާ ދެމެދު ސުލްހައެއް ނުވެ ބޮޑު ހަނގުރާމައަކަށް ދާން. އެހެންވީމަ، މީގެ ސަބަބުން ބޮޑު ހަނގުރާމައެއް ފެށިދާނެތޯ؟ މީ ސުވާލަކީ. އެހެންނޫންތޯ؟ އާދެ. އަސްކަރީ ގޮތުން އެކަނި ބަލާނަމަ އީރާނުގެ ނިއުކްލިއާ ޕްރޮގްރާމް މުޅިން ސުންނާފަތި ކޮށްލުމަކީ އާދައިގެ ބޮން އެޅުމަކުން ކުރެވޭނެ ކަމެއް ނޫން. ނުކުރެވޭނެ. އީރާނުގެ ގިނަ މަރުކަޒުތައް، މިސާލަކަށް މި ފޮރްދޯ ސައިޓް ހުރި ފަރުބަދަތަކުގެ އެތައް ސަތޭކަ ފޫޓެއް އަޑީގަ. އެތައް ސަތޭކަ ފޫޓެއް އަޑީގަ ހުރީ ކޮންކްރީޓުން ވަރުގަދަ ކޮށްފަ. އެހެންވީމަ، ސީދާ އަސްކަރީ ބޮން އެޅުމުގެ ބަދަލުގަ އެމެރިކާއާ އިޒްރޭލުން ކުރިން ބޭނުންކުރި ސްޓަކްސްނެޓް ފަދަ ސައިބާ ހަމަލާތަކާ ނިއުކްލިއާ ސައިންސްވެރިން މެރުން ފަދަ މި ސަބޮޓާޖް މި ކަންތައްތަކެއް ހިންގަން މި ޖެހެނީ. އިނގޭތޯ؟ އެކަހަލަ އުކުޅުތަކެއް ކުރިއަށް އޮތް ތަނުގަ ވެސް ބޭނުން ކުރާނެ ކަމަށް ބެލެވެނީ. އިނގޭތޯ؟ މިޔަށްވުރެ ބޮޑު ބިރަކީ އިޒްރޭލުގެ ސްޕޮއިލާ މީގެ ތެރެއަށް ވަނުން. އިނގޭތޯ؟ މިހާރު އިޒްރޭލުގެ ސްޕޮއިލާ ރޯލް މީގަ ވަރަށް، ވަރަށް ނުރައްކާތެރި ރޯލެއް އިޒްރޭލުން މި ކުޅެނީ. އިނގޭތޯ؟ އިޒްރޭލުން އަސްލު ހަގީގަތުގަ އިޒްރޭލުގެ މަޤްޞަދަކީ އީރާން އެއްކޮށް ނައްތާލުން. އެއީ އެ ސަރަހައްދުގެ ސުޕަ ޕަވަރަކަށް ވާން އިޒްރޭލުން ބޭނުންވޭ. އެހެންވީމަ، އިޒްރޭލުގެ ބޮޑުވަޒީރު ނަތަންޔާހޫ ސިޔާސީ ގޮތުން ދެމި ހުރެވޭނީ ހަނގުރާމަ ދިގުލާގެން ގޮސްގެން. އެމެރިކާޔާ އީރާނާ ދެމެދު އެއްވެސް ކަހަލަ މި އެއްބަސްވުމަކަށް ނުވަތަ ގުޅުން ރަނގަޅުވުމަކަށް އަންނާކަށް އިޒްރޭލަކުން ބޭނުމެއް ނުވާނެ. އެހެންމަ، އިޒްރޭލުން މި ކުޅޭ ކުޅިވަރަކީ ހަގީގަތުގަ މިހާރު ވަރަށް ފަހުން މިދިޔަ ޖުލައި، މިދިޔަ ހަފްތާގަ، މި މަހު ދެވަނަ ދުވަހު ނިއުޔޯކް ޓައިމްސުން ރިޕޯޓް ކުރި ގޮތުގަ، ސްވިޓްޒަލޭންޑުގެ ލޫސާންގަ ވައިސް ޕްރެޒިޑެންޓް ޖޭޑީ ވެންސް އިސްވެ ހުރެ ކުރިއަށް ގެންދިޔަ ސިއްރު މަޝްވަރާ ތަކަށް ހުރަސްއަޅަން އީރާނުގެ، މިހާރު މި އިޒްރޭލުން މިކަމަށް ހުރަސްއަޅަން ވެގެން އިނގޭތޯ؟ މިތަނަށް ދިޔަ އީރާނުގެ މަންދޫބުން ކަމަށްވާ ހާރިޖީ ވަޒީރު އައްބާސް އަރަގްޗީއާ ސްޕީކަރު، ޕާލިމެންޓް ސްޕީކަރު މުހައްމަދު ބާގިރު ގާލިބާފް އަވަހާރަކޮށްލަން އިޒްރޭލުގެ މޮސާޑުން ރާވަފާނެ ކަމުގެ ބޮޑު ބިރެއް އެމެރިކާގެ އިންޓެލިޖެންސަށް ލިބިފަވާ ކަމަށް، އެ މައުލޫމާތު ލިބިފަވާ ކަމަށް ނިއުޔޯކް ޓައިމްސުން އެބަ ރިޕޯޓްކޮށްފަ. މީ ހަމަ މިދިޔަ ހަފްތާ އިނގޭތޯ؟ އެ މިދިޔަ ހަފްތާ ކުރިއަށް ދިޔަ ސުލްހައިގެ ވާހަކަތަކެއް މީ ސްވިޓްޒަލޭންޑުގަ. އެހެންވެ އެމެރިކާއިން ވަނީ މިކަމުގެ އިންޒާރު ނުސީދާކޮށް އީރާނަށް ވެސް ދީފަ. މި ތިންވަނަ ފަރާތް އިޒްރޭލުން އަސްލު ހަގީގަތުގަ މީގަ މި ނުބައި މި އުފައްދަނީ. އިނގޭތޯ؟ އެހެންވެ އެމެރިކާއިން ޑިޕްލޮމަސީއަށް ދާން އުޅުނަސް އިޒްރޭލުގެ ލަފާ ނުކުރެވޭ ހަރުކަށި އަމަލުތަކުގެ ސަބަބުން މުޅި މެދުއިރުމަތި ހަމަ ސަރަހައްދީ ބޮޑު ހަނގުރާމައެއްގެ ތެރެއިން އަނެއްކާވެސް ވެއްޓުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އިނގޭތޯ؟ މި ދެންނެވީ ކޮންމެހެން އެމެރިކާވެސް ރަނގަޅީކީ ނޫނޭ. މިހާރު އެމެރިކާޔަށް ހަމައެކަނި އިޒްރޭލުން ބޭނުންވާ ގޮތަށް ދީލާލައިގެން އެމެރިކާޔަކަށް ނެތް ފައިދާ، ޓްރަމްޕަކަށް ވެސް ނެތް ފައިދާ. އިނގޭތޯ؟ ޓްރަމްޕް އެބަ ބޭނުންވޭ ޓްރަމްޕުގެ ވެރިކަމުގެ އެންމެ ފަހު ދައުރު ވީމާ މި މެޑަލް ޖަހަން. އެހެންމަ މި އެމެރިކާ ރައްޔިތުންނަށް ވެސް އޭނަ ދައްކަން އެބަ ބޭނުންވޭ ތިމަންނަ ޕީސްއަށް މަސައްކަތް ކުރާ މީހެއްގެ ގޮތުގަ. އިނގޭތޯ؟ އެއީ މީގަ މި ހަގީގަތަކީ. އާދެ. އެމެރިކާގެ ބޭނުމަކީ އަސްލު ހިޒްބުއްލޯ ނުވަތަ ހޫތީން ފަދަ އީރާންގެ ޕްރޮކްސީސް ބަލިކޮށްލުން ކަމަށް ވާނަމަ، މިހާރު ހިނގަމުންދާ އަމަލުތަކުން މި ގުރޫޕްތަކަށް ކުރާނީ ކިހާވަރެއްގެ އަސަރެއްތޯ އަސްލު؟ އެމެރިކާއިން އީރާނަށް ހަމަލަ ދެނީ މި އީރާނުގެ އެހީގަ ހިނގާ ހަނގުރާމަވެރި ގުރޫޕްތައް ނުވަތަ އީރާނުގެ ޕްރޮކްސީސް، މިސާލަކަށް ހަމަ ތި ވިދާޅުވި ހިޒްބުއްލާ ނުވަތަ ހޫތީން، އެއީ އެންމެ މަޝްހޫރު މި ގުރޫޕްތައް ބަލިކޮށްލަން. މި ނަމަވެސް މިހާރު ދޭ ހަމަލާތަކުން އެ ގުރޫޕްތަކަށް ހަގީގަތުގަ ވަނީ ކޮންކަހަލަ ގެއްލުމެއްތޯ؟ އެމީހުން މުޅިން ނައްތާލެވިދާނެތޯ އަސްލު ސުވާލަކީ. އެހެންނޫންތޯ؟ މި ހަމަލާތަކުގެ ސަބަބުން އެ ގުރޫޕްތަކުގެ ސަޕްލައި ލައިންތަކަށާ މާލީ އެހީތެރިކަމަށް މި ވަގުތީ ގޮތުން ބޮޑެތި ލޮޅުންތަކެއް އަތުވެދާނެ. އެހެންނަމަވެސް މި ބަލަންޖެހޭ ހަގީގަތަކީ ލުބްނާނުގެ ހިޒްބުއްލާ ނުވަތަ ޔަމަނުގެ ހޫތީންނަކީ މިހާރު ހަމައެކަނި އީރާނުން ދޭ ފައިސާއަކަށް ބަރޯސާވާ ބައެއް ނޫން. އެމީހުން ވަނީ އަނެއް ޑީސެންޓްރަލައިޒް ވެފަ، ނުވަތަ އަމިއްލައަށް ހިންގުން އަސްކަރީ، މި ހިންގުމުގެ އަސްކަރީ އަދި މާލީ ގާބިލްކަން ހޯދާފަ. އެހެންވީމަ މި އެމެރިކާއިން ހީވަނީ އީރާނަކީ ރިމޯޓް ކޮންޓްރޯލެއް ކަމަށް. އެހެން ނަމަވެސް، ހަގީގަތުގަ މި އީރާން ބޭނުންކޮށްގެންނެއް އަދި ހޫތީންނެއް ހިޒްބުއްލާއެއް މި އެމީހުންނަކަށް މައިތިރިއެއް ނުކުރެވޭނެ. މިހާރުވެސް މި ދަނީ އެމެރިކާޔާ މި އީރާނުގެ ދެމެދުގަ ހަމަ ޕީސް ޓޯކްސް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން އެބަ ފެނޭ އިޒްރޭލުން ހަމަ އަނެއްކާވެސް މަސްރަހު ގޯސްކުރުމަށްޓަކާ އިނގޭތޯ. އިއްޔެ މި ލުބްނާނަށް ހިޒްބުއްލާގެ، މި ހިޒްބުއްލާއަށް އަމާޒުކޮށްގެން 10 ހަމަލާއެއް ދިން ކަމަށް އެބަ ރިޕޯޓްކޮށްފަ. އެހެންވީމަ، މިކަންވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އިޒްރޭލުގެ ނުބައި ރޯލް މީގެ ތެރޭގަ ވަރަށް ބޮޑުކަން. އެކަމަކު ހަގީގަތަކީ އީރާނުން މި ގުރޫޕްތަކަށް ނުފޫޒު ފޯރުވިޔަސް އެމީހުންގެ ކޮންމެ ޓެކްޓިކަލް ނިންމުމެއް އީރާނަކަށް ކޮންޓްރޯލެއް ނުކުރެވޭނެ. އިނގޭ؟ އީރާނުން ބިނާކޮށްފަވާ މި އެކްސިސް އޮފް ރެސިސްޓެންސް ނެޓްވޯކަށް ބަލާއިރު ހޫތީން މި ބާބުލް މަންދަބާ ރެޑް ސީގެ މި ކޮމާޝަލް ޝިޕިން ވިޔަފާރި ބޯޓު ފަހަރު ބްލޮކް ކުރުމަކީ ހަމައެކަނި އީރާނުގެ އޯޑަރު ކުރާ ކަމެއް ނޫން. އިނގޭތޯ؟ އެއީ އެމީހުންގެ އަމިއްލަ ސަރަހައްދީ ލެޖިޓިމަސީ ދަމަހައްޓަން ކުރާ ކަމެއް. އެހެންވީމަ، މި ހާލަތަކުން އެމީހުން މި މުޅިން ބަލިކޮށްލުމުގެ ބަދަލުގަ ފެންނަނީ އެމީހުން އިތުރަށް ހަރުކަށިވެ، އެ ސަރަހައްދީ ބިރުވެރިކަމެއްގެ ތެރެއަށް، މި ސަރަހައްދީ ބިރުވެރިކަން ބޮޑުވެގެން ދާތަން. މިހާރު މި ބިރުވެރިކަން ބޮޑުކުރުމަށްޓަކާ އަނެއްކާ އިޒްރޭލުން މީގެ ތެރޭ ވަދެ ހަމަ އިޒްރޭލުން މި ގުރޫޕްތަކަށް އެބަ ހަމަލާ ދޭ. އިނގޭތޯ؟ އެހެން އިޒްރޭލުން ބޭނުންވަނީ ހަގީގަތުގަ މުޅި މެދުއިރުމަތީގަ މި ބޮޑު ހަމަނުޖެހުމެއް އުފެދިފަ އޮތުން. އެއީ އިޒްރޭލަށް ދެމިއޮވެން ގޮތަކީ. އަދި ހާމަނާއީގެ ޖަނާޒާއާ ގުޅިގެން ސުލްހައިގެ މަޝްވަރާތައް މެދުކެނޑިފަ އޮތުމަކީ އީރާނަށް ލިބޭ މާލީ ފައިދާއެއް ކަމަށް ބެލެވިދާނެތޯ؟ މި ދަތިކުރުމުގެ ފިޔަވަޅުތަކަށް ލިބިފައިވާ ވަގުތީ ލުއިތަކުގެ ބޭނުން ހިފައިގެން އީރާނު އިޤްތިޞާދު ވަރުގަދަ ކުރާނީ ކިހިނެއްތޯ؟ އާދެ، ސުވާލަކީ އީރާނާ އެމެރިކާއާ ދެމެދު ސުލްހައިގެ ވާހަކަ ދެކެވޭ މުއްދަތެއްގަ އީރާނަށް ދަތިކުރުމުގެ ފިޔަވަޅުތަކުން ބައެއް ލުއިތައް އެބަ ލިބޭ އެހެންނު. މިހާރު ޖަނާޒާޔާ ހެދި ވާހަކަތައް މެދުކެނޑިފަ އޮތް އިރުވެސް، މި އީރާނުން އެ ލިބުނު ލުއިތަކުގެ ބޭނުން ހިފައިގެން ސިއްރުން ތެޔޮ ވިއްކައިގެން ފައިސާ ހޯދާތީ އެކަމުން އީރާނަށް ލިބޭ ފައިދާއަކީ ކޮބައިތޯ؟ އެއީ ތާ ސުވާލަކީ ދެއްތޯ؟ އެހެން މިހާރު މީގަ މި އަޅުމެން މި ބަލަންޖެހޭ ކަމަކީ ހަގީގަތުގަ މި އީރާނުން ވަރަށް ސްމާޓުކޮށް ބޭނުން ހިފާ ފުރުސަތެއް މީ. އިނގޭތޯ؟ އެއީ އީރާނު މި ދަނީ ހަމަ މި ހަނގުރާމަ ފެށުނީއްސުރެ މި ހަނގުރާމައިގަ ވެސް ހުރިހާ ގޮތަކުން ކާމިޔާބު ހޯދަމުން. އިނގޭތޯ؟ މި ދެންނެވި ހަމަ މި ސްމާޓު ގޮތަށް މި ފުރުސަތުތަކުގެ ބޭނުން ހިފަމުން. އިނގޭތޯ؟ މިހާރު މަޝްވަރާގެ މަރުހަލާ ކުރިއަށްދާ މުއްދަތުގަ އެމެރިކާއިން އޮންނަނީ ހަރުކަށި ދަތިކުރުމުގެ ފިޔަވަޅުތައް ވަގުތީ ގޮތުން މި ވޭވަ ނުވަތަ މި ލުއިތަކެއް ދީފަ މި އޮންނަނީ. އެހެންވީމަ އެމެރިކާގެ ސެންކްޝަނުން ބޭރުގަ މިހާރު އީރާނު ހަމަ ވަރަށް ގިނަ ކަންތައްތަކުން އެއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މި އީރާނުން މި ދަނޑިވަޅުގަ ޝެޑޯ ފްލީޓް ނުވަތަ ސިއްރުން ސިގްނަލް ކަނޑާލާފަ ދަތުރުކުރާ ޓޭންކަރުތަކުގެ އެހީގަ ޗައިނާ ފަދަ ގައުމުތަކަށް ކަޅު ބާޒާރުގަ ނުވަތަ ފާޅުގަ ތެޔޮ ވިއްކައިގެން މި ބިލިއަނުން ޑޮލަރު އާމްދަނީ އެބަ ހޯދާ. އިނގޭތޯ؟ މީ އެމެރިކާގެ ސެންކްޝަންސްތައް ބައިޕާސް ކުރަން އީރާނުން ބޭނުންކުރާ އެންމެ ބޮޑު ނެޓްވޯކް. އެހެންވީމަ އީރާނުގެ އެތެރޭގެ އިންފްލޭޝަން ތަކެތީގެ އަގުބޮޑުވުމުގެ ސަބަބުން 40 ޕަސެންޓަށްވުރެ މަތީގަ އުޅޭތީ މި ތެލުގެ ފައިސާއަކީ ވެރިކަން ނުވަތަ މުޅި ގައުމުވެސް ދެމިއޮތުމަށްޓަކާ ކޮންމެހެން ވެސް ބޭނުންވާ އޮކްސިޖަނަކީ މީ. އެހެންވީމަ އީރާނަށް މި ވަގުތު ފައިސާ ވަރަށް މުހިއްމު. އީރާނުގެ އެތައް ބިލިއަން ފައިސާއެއް މިވަނީ ހަމަ ދުނިޔޭގެ އެކި ތަންތަނުގަ މި ބްލޮކް ކުރެވިފަ. އީރާނަށް މި ވިޔަފާރި ނުކުރެވޭ ގޮތަށް މި ދަތިކުރުމުގެ ފިޔަވަޅު އަޅާފަ އޮންނަތާ އެތައް ޒަމާނެއް ވެއްޖެ. އެކަމަކު މީގެ އެންމެ ހޫނު މައްސަލަޔަކީ، އަނެއް ބޭރުގެ ބެންކުތަކުގަ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ކަހަލަ މިސާލަކަށް ދެކުނު ކޮރިއާ ނުވަތަ އިރާގު ފަދަ ތަންތަނުގަ މި ތާށިވެފަ ހުރި ފައިސާ. އިނގޭތޯ؟ ހިފަހައްޓާފަ ހުރި އީރާނުގެ ފައިސާ ދޫކުރުމުގަ އެމެރިކާއިން ކުރާ ޝަރުތު. މިހާރު އެމެރިކާއިން ކޮންމެސް ވަރަކަށް އެއްބަސްވެގެން މި ފައިސާ މި ދޫކުރަން. އިނގޭތޯ؟ އެހެންނަމަވެސް، އެމެރިކާއިން ބުނަނީ އެ ފައިސާ ހަމައެކަނި ބޭނުން ކުރެވެނީ އެމެރިކާގެ ދަނޑުވެރިކަމުގެ ބާވަތްތައް، ޒުވާރިއާ ސޯޔާބީން ފަދަ ތަކެތި ގަތުމަށްކަމަށް. އިނގޭތޯ؟ ދެން މި އީރާނުގެ ސެންޓްރަލް ބޭންކުން ވަނީ މިކަމަށް ސީދާ އިންކާރު ކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ، މަޝްވަރާތައް މެދުކެނޑިފަ އޮތަސް، މިހާތަނަށް ލިބުނު ލުއިތަކުގެ ބޭނުން ހިފައިގެން އީރާނުން ދަނީ އެމީހުންގެ އިޤްތިޞާދީ ދިފާޢު ވަރުގަދަ ކުރަމުން. އެއީ ހަގީގަތަކީ. އެހެންވީމަ، އީރާނަކުން ހަގީގަތުގަ މި ޕީސް ޓޯކްސްގެ ތެރެއަކުން މި އެމެރިކާ ބޭނުންވާ ގޮތަށް ނުވަތަ އިޒްރޭލް ބޭނުންވާ ގޮތަށް ހަމައެކަނި ދުލެއް ނުކުރާނެ. އީރާނުގެ ޝަރުތުތައް މާ ގިނަ މި މީހުންނަށްވުރެ. އާދެ. މަޝްވަރާތައް ދިގުލައިގެން ދާ ކޮންމެ ދުވަހަކީ އީރާނަށް މި ވަގުތު ލިބޭ ކަމެއް. މީ އެމެރިކާގެ ސްޓްރެޓީޖިކް ގޯހެއް ގޮތުގަ ސިފަކުރެވިދާނެތޯ؟ އާދެ، އެމެރިކާއިން މި އީރާނާއެކު ސުލްހައިގެ ވާހަކަ ދެއްކުމުގަ ވަރަށް ގިނަ ދުވަސް ނަގައިފި. އެހެން ނޫންތޯ؟ އާދެ. ދެން އަދިވެސް ދަނީ ކުރިއަށް. މިގޮތަށް ދުވަސްތައް ދިގުލައިގެން ދާ ކޮންމެ ދުވަހަކީ ހަމަ އަދިވެސް ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ. އެހެންވީމަ މިހެން ދާ ކޮންމެ ދުވަހަކީ އީރާނުން ސިއްރިއްޔާތުގަ ނިއުކްލިއާ ބޮން ތައްޔާރު ކުރުމާ ގާތަށް ދަތުރު ކުރަން ލިބޭ މި އަގުހުރި ވަގުތެއް. އެހެންވީމަ، މީ އެމެރިކާއިން ހެދޭ ބޮޑު ގޯހަކަށް ވެދާނެތޯ ސުވާލަކީ. އެހެން ނޫންތޯ؟ ދެން އެމެރިކާގެ މިހާރު ކޮންގްރެޝަނަލް ހާޑްލައިނަރު މި އަޅުމެން މި ކިޔާ ކޮންގްރެސްގަ މި ހިމެނޭ، އެމެރިކާގެ ކޮންގްރެސްގަ މި ގާނޫނު ހަދާ މަޖިލީހުގަ އެމެރިކާގެ ތިން ބާރުގެ ތެރެއިން ގާނޫނު ހަދާ ބާރުގެ ތެރޭގަ އަބަދުވެސް އޮންނާނެ ކޮންގްރެޝަނަލް ހާޑްލައިނަރުން ކިޔާ ބައެއް. އެމީހުންނަކީ އެއީ މި ކޮންމެ ޕާޓީއަކުން ޕާލިމެންޓަށް ދިޔަ ކަމުގަ ވިޔަސް ވަރަށް ބޮޑަށް ގައުމީ ރޫހު ގަ ތިބޭ ބައެއް. އިނގޭތޯ؟ އެހެންމަ ގައުމުގެ ގިނަ ރައްޔިތުން ގަބޫލުކުރާ ގޮތަށް އެމީހުން މި އެމެރިކާގެ ވަރަށް ބޮޑު މި ގައުމީ ބައެއްގެ ގޮތުގަ ސިފަކުރެވޭ ބައެއް އެމީހުންނަކީ. އިނގޭތޯ؟ އެހެންމަ މި މުޅި ގައުމީ ވިސްނުމާ މުޅި ގައުމުގެ ރައްޔިތުންގެ ތެރެއިން މެޖޯރިޓީ މީހުން ގަބޫލުކުރާ ގޮތަށް އެމެރިކާއަށް އަނެއް ލާބަހުރި މަންފާހުރި ކަންތައްތަކަށް އެމީހުން އަބަދުވެސް ތާއީދު ކުރާނެ. އެހެންމަ އެމީހުންނަށް މި ކިޔާ އުޅޭ ނިކްނޭމަކީ ކޮންގްރެޝަނަލް ހާޑްލައިނަރު. މި މީހުން އެބަ ބުނޭ މީ އެމެރިކާއިން ހެދޭ ވަރަށް ބޮޑު ސްޓްރެޓެޖިކް ގޯހެކޭ. އިނގޭތޯ؟ ސަބަބަކީ ސުވިޒަލޭންޑުގެ ލޫސާންގަ ޖޭޑީ ވެންސް ކުރިޔަށް ގެންދިޔަ މަޝްވަރާތަކުގަވެސް ސީދާ ދެ ގައުމުގެ މަންދޫބުން އެއްމޭޒެއްގަ ބައިވެރިވެފައެއް ނުވޭ. ހުރިހާ ވާހަކައެއް ދިޔައީ މެދުވެރިންގެ ސިޓީތަކުން ނޫނިޔާ މެދުވެރިން މެދުވެރިކޮށްގެން ދެކެވުނު ވާހަކަތަކެއްގެ ގޮތުގަ. މިގޮތަށް ޑިޕްލޮމެޓިކް މި ޑްރޭގް ވުން ނުވަތަ ވާހަކަތައް ދިގުލައިގެން ދާ ކޮންމެ ދުވަހަކީ އީރާނުން އެމީހުންގެ ނިއުކްލިއާ މި ބާރު ނޫނިޔާ ނިއުކްލިއާ ފައްކާކުރުން އިތުރުކޮށް، ޔުރޭނިއަމް މުއްސަނދިކުރާ މިންވަރު މަތިކުރަން ލިބޭ ރަނގަޅެއް ފަދަ ވަގުތެއް. އެހެންމަ އީރާނުން މިހާރު ވަނީ ޔުރޭނިއަމް 60 ޕަސެންޓަށް މުއްސަނދި ކޮށްފަ ކަމަށް ހަމަ މުޅި ދުނިޔޭގެ ހުރިހާ މީޑިއާއަކުން ވަނީ ރިޕޯޓް ކޮށްފަ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އޭގެ ފަހުން ކިހާވަރަކަށް ކަމެއް ދިޔައީކީ. މި ޔުރޭނިއަމް އެންރިޗްމަންޓް 90 ޕަސެންޓާ ހަމަޔަށް މި ބޭނުންވަނީ މި ނިއުކްލިއާ މި ވޯހެޑް ނުވަތަ މި ބޮން އުފައްދަން. އިނގޭތޯ؟ އެހެންމަ ނިއުކްލިއާ ބާރު، ނިއުކްލިއާ ހަތިޔާރު އުފެއްދުމަށް، ނިއުކްލިއާ ބޮން އުފެއްދުމަށް ބޭނުންވާ 90 ޕަސެންޓާ ހަމަޔަށް އީރާނަށް ދަތުރު ކުރެވިފަ ވަނީ ކިހާ ގާތަކަށް ކަމެއް އަންދާޒާއެއް ނުކުރެވޭ. މިގޮތަށް ލިބޭ ވަގުތުތަކަކީ އީރާނުން ހަމަ އެހިސާބަށް ދިޔުމަށްޓަކާ އަގުހުރި ވަގުތެއްގެ ގޮތުގަ ބޭނުން ހިފާނެ ކަންތައްތައް. ކޮންމެ ސިކުންތަކީ އެމީހުންގެ ހަމަ ގްރޭ ޒޯންގެ ބޭނުން ހިފާ ޓެކްނިކަލް ބްރޭކްއައުޓް ކުރާނެ ވަގުތު ހަމަ އިނގޭތޯ. އެމެރިކާއިން ހީކުރަނީ ވާހަކަ ދައްކައިގެން ހައްލުވާނެ ކަމަށް. އެކަމަކު އީރާނުން މިވަގުތު ބޭނުން ހިފައިގެން ނިއުކްލިއާ ވާނެ މި ބްރިންކްމަންޝިޕް ހާސިލް ކުރާނެ ކަމަށް މި ހަމަ މި ބެލެވެނީ. އިނގޭތޯ؟ މި އެއްގޮތަކަށް ވެސް މި ޓްރަމްޕް ގަބޫލުކޮށްގެން ނުވާނެ އީރާނުން ތިމަންނަ ބުނެގެން ނިއުކްލިއާ މަސައްކަތް ހުއްޓާލާނެކަން. ނުހުއްޓާނެ. އާދެ، ދެން އީރާނުގެ ހާޑްލައިނަރުން އަނެއް ދައްކަމުންދާ ހޫނު ބަހުގެ ހަމަލާތަކުގެ ސަބަބުން ކުރިއަށް އޮތް ތަނުގަ އެމެރިކާއާއެކު ހަގީގީ ސުލްހައަކަށް ދިއުމަށް އޮތް ފުރުސަތު މުޅިން ބަންދުވީތޯ؟ އާދެ، ތި ސުވާލުގެ ބެކްގްރައުންޑަކީ އީރާނުގެ ހަރުކަށި ވެރިން ނޫނީ ހަމަ ހާޑްލައިނަރުން މީޑިއާގަ އެމެރިކާއާ ދެކޮޅަށް ވަރަށް ހޫނު ބަސްތައް ބޭނުން ކުރޭ. ނަމަވެސް މި އީރާނުގެ ތާރީހަށް ބަލާއިރު ވެރިކަން ސަލާމަތްކުރަން ބޭނުން ވެއްޖެ ނަމަ، ދީނީ ހުއްދައެއްގެ ދަށުން ދުޝްމަނުންނާ އެކުވެސް ސުލްހަވެފަ އެބަހުރި. ހަމަ ތި ވިދާޅުވަނީ މިފަހަރު މިވަނީ އެ ފުރުސަތު އެއްކޮށް ބަންދުވެފަތޯ؟ އެހެންނޫންތޯ؟ ނޫން، ބައިނަލްއަގުވާމީ ސިޔާސަތުގަ މި ހަގީގަތުގަ އެބްސޮލިއުޓް ބްލެކް އެންޑް ވައިޓެއް ނޯންނާނެ ދެއްތޯ؟ ދެން ހާޑްލައިނަރުން ބޭރަށް ދައްކާ ހޫނު ބަސްމަގަކީ ހަގީގަތުގަ ބާގެނިން ޓޫލެއްގެ ގޮތުގަ ބޭނުން ކުރާ އެއްޗެއް އަބަދުވެސް. ހަނގުރާމައިގަ ވެސް ސިޔާސީ މީހުން ވެސް. މިހާރު ހަނގުރާމައެއްގެ ތެރޭގަ މިއޮތީ. އެހެންނޫންތޯ؟ މަޝްވަރާގެ މޭޒަށް ދިއުމުގެ ކުރިން ތިމާގެ ކޮޅު ވަރުގަދަ ކުރަން ދައްކާ ވާހަކަތަކެއް. އަޅުގަނޑުމެން ހަނދާން އެބަހުރި 2013ގެ ނިއުކްލިއާ ޑީލް. JCPOA. JCPOA ހެދިއިރު ހާމަނާއީ ބޭނުންކުރި ދީނީ އަދި ސިޔާސީ އުކުޅެއް ކަމަށްވާ ނަރުމިޝް އޭ ކަހުރަމާނާއޭ. އެއީ އީރާނު ބަހުން ނަރުމިޝް އޭ ކަހުރަމާނާއޭ މި ސިޔާސަތު ބޭނުންކުރި. މީގެ މާނަޔަކީ މި ހީރޯއިކް ފްލެކްސިބިލިޓީ. ދެން މީގެ މާނަޔަކީ އިސްލާމީ ދައުލަތް ސަލާމަތް ކުރަން ބައެއްފަހަރު ދުޝްމަނުންނާ އެކު ދޫދިނުންތައް ވެސް ދެވިދާނެ ކަމަށް. އެހެންމަ އެ ސިޔާސަތު ބޭނުން ކުރެއްވި ހާމަނާއީ. ބޭނުން ކުރައްވާފަ ހުރި މިހާރުގެ ވެރިޔަކީ ހާމަނާއީގެ ދަރިކަލުން މުޖްތަބާ ހާމަނާއީ. އެހެން މާ ބޮޑަށް ވެސް ބޭނުން ކުރައްވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ހަމަ މި ކުރީގެ ތަޖުރިބާ މީގެ އެންމެ ބޮޑު ކަމަކީ. އެހެންނޫންތޯ؟ އީރާނުގެ އެތެރޭގެ އިޤްތިޞާދީ ހާލަތު އޮތްގޮތުން އާ ސުޕްރީމް ލީޑަރު މުޖްތަބާ ހާމަނާއީއަށް ވެސް ވެރިކަން ދަމަހައްޓަން ބޭނުން ނަމަ ދަތިކުރުމުގެ ފިޔަވަޅުތައް ނައްތާލަން އެމެރިކާއާއެކު ކޮންމެސް ކަހަލަ ޑީލަކަށް ދާންޖެހޭ. އެއީ، މިވަގުތު އެކަން ނުކޮށް، މި ކުރިއަށް ދެވޭކަށް ނެތް. ހަނގުރާމަ ކުރިއަށް ގެންދާ ކަމަށް ވާނަމަ، ދެ ގައުމުން ވެސް ހަމަ ވަރަށް ބައިވަރު ލާރި ހަރަދުވެގެން ދާނެ. މީގަ ބޮޑަށް ހަމަ ގެއްލުން ވާނީ އީރާނަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ މި އެއްބަސްވުމަކަށް އާދެވޭނީ ވަރަށް ގިނަ ކަންކަން އީރާން ބޭނުންވާ ގޮތަށް އަނބުރާލައިގެން. އެގޮތަށް އީރާނުގެ ބަސްމަގު މިހިރީ. އެހެންވީމަ ހުރިހާ ޕީސް ޓޯކެއްގަސް މިހާރު އަޅުމެންނަށް އެންމެ ފަހުން މި ފެނުނު ޖޭޑީ ވޭންސް ބޭއްވި މި ޕީސް ޓޯކްސްގަ އީރާނުން އެތަނަށް ވަޑައިގެން މި އެއް މޭޒަކަށް ނާރާ ކަމަށް ވަނީ. އިނގޭތޯ؟ ހަމަ މީޑިއާ ރިޕޯޓްތައް އަޅުމެންނަށް ވީޑިއޯތަކުން ފެންނަން އެބަހުރި މެދުވެރިން މެދުވެރިކޮށްގެން ވާހަކަ ދައްކާފަ ހުރި. އެހެންވީމަ މި އީރާނަކުން ގޮތެއް ދުލެއް ނުކުރާނެ. އާދެ. މި ހުރިހާ ކަމަކަށް ބަލާއިރު، ކުރިއަށް އޮތް މަސްތަކުގަ މެދުއިރުމަތީގެ ބާރު މިސްރާބު ބަދަލުވެގެން ދާނީ ކޮން ދިމާލަކަށްތޯ؟ އެމެރިކާ ބޭނުންވާ އާ މި މެދުއިރުމަތީ ހާސިލުވާނެތޯ ނުވަތަ އީރާނުން އަނެއްކާވެސް ސަރަހައްދީ ކޮންޓްރޯލް ހޯދާނެތޯ؟ މިހާރު މީގަ މިސްރާބު ހުރީ އެއްވެސް ކޮޅަކަށް ފުރިހަމަ ކާމިޔާބީއެއް ލިބޭ ޒީރޯ ސަމް ގޭމެއް ހާސިލް ކުރެވޭ ގޮތަކަށް ނޫން. އެ ދިމާލަކަށް ނޫން މި ދަނީކީ. މީގެ އެމެރިކާއިން ބޭނުންވާ މުޅިން އާ މެދުއިރުމަތި ނޫނިޔާމު އީރާނުގެ ނުފޫޒެއް ނެތް ސަރަހައްދެއް ހާސިލެއް ނުކުރެވޭނެ ހަމަ ގައިމުވެސް. އެއީ އެމެރިކާއިން ބޭނުންވި ކަމެއް ކުރަން. އެހެންވީމަ، ސަބަބަކީ އީރާނުގެ ސަރަހައްދީ ނުފޫޒާ ޕްރޮކްސީސްގެ މޫތައް ވަނީ މެދުއިރުމަތީގެ ވަރަށް ފުންކޮށް ފެތުރިފަ. އެހެންވީމަ، ހަމައެއާއެކު ނިއުޔޯކް ޓައިމްސްއިން އެ ބުނާ ފަދައިން އިޒްރޭލުގެ ހަރުކަށި އަމަލުތަކުގެ ސަބަބުން އެމެރިކާގެ ޑިޕްލޮމަސީ ކޮންމެ ފަދަ ވަގުތެއްގަވެސް ފެއިލްވެދާނެ. ދެން މި ކުރިއަށް އޮތް މަސްތަކުގަ ފެންނާނީ ދެފަރާތުން ވެސް ސީދާ ބޮޑު ހަނގުރާމައަކަށް ނުގޮސް، އެކަކު އަނެކަކަށް ނޫނީ އެއްގައުމު އަނެއްގައުމު ފިއްތުންތައް ކުރިމަތި ކުރުމުގެ މި ސިނާރިއޯއެއް ފެންނާނެ. އެ ކޯލްޑް ވާއެއް އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެއީ މިހާރު މި ހަނގުރާމައެއް ދިގުލައިގެން ގޮސް ދެގައުމަށް ވެސް މި އޮބިނޯންނަވަރު ހަރަދުތައް ހިނގައްޖެ. އެހެންނޫންތޯ؟ އެހެންވީމަ، މިހާރު މި ދެ ގައުމުކުރެ އެއްވެސް ގައުމަކުން ސީދާ ހަމަލާ ދީ، މި ހަނގުރާމަ، ސީދާ ހަނގުރާމައެއްގެ ތެރޭގަ ތިބޭކަށް ބޭނުމެއް ނުވާނެ. އެ ބާރުގެ މިސްރާބު އޮންނާނީ ހަމަހަމަކަން ހިފެހެއްޓުމުގެ ބެލެންސް އޮފް ޕަވާގެ މަތީގަ އޮންނާނީ. ދެން މީގަ މި އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، މި އެމެރިކާއިން ބޭނުންވި މަގްސަދެއް ހާސިލް ނުވިކަން. މި އެމެރިކާއިން މި ކޮންމެސް ވަރަކަށް އިޒްރޭލާ ފޭއް ޖެހި، މި ސުލްހައިގެ މަޝްވަރާތައް ފަށަން މަޖުބޫރުވިކަން. މި ހަމައެއާއެކީގަ އެމެރިކާގެ ރައީސަކަށް މިހާރު ހުންނެވި ޓްރަމްޕަކީ އޭނާގެ ފަހު ދައުރުގަ މި ވެރިކަން ކުރާ ފަރާތަކަށް ވާތީ، މި އޭނާގެ ކަންކަން މިހުރީ ހަމަ މެޑަލް ޖެހުމުގެ އުސޫލު. ދެން މިހާރު މިވަގުތު މި އެމެރިކާގެ ރިޔާސީ ރޭހުގަ ނާއިބް ރައީސް ޑީޖޭ ވޭންސް ވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ ޑީޖޭ ވޭންސް މި ސުލްހައިގެ މަޝްވަރާތަކުގަ މި ބައިވެރިވެ މިކަންކަމުން މި ނަތީޖާއެއް ހާސިލް ކުރެއްވުމަށް އެންމެ އިސް ދައުރެއް އެ އަދާކުރައްވަނީ. އެހެންވީމަ، އެމެރިކާގެ، މުޅި އެމެރިކާގެ ރޫހު އެއްގޮތަކީ ހަގީގަތުގަ މި ހަނގުރާމަ ހުއްޓާލުން. ސުލްހައެއް ދިނުން. އިނގޭތޯ؟ އެހެންވީމަ، މި އެމެރިކާގެ ވެރިކަމަށް އަންނަން ބޭނުންވާ ބޭފުޅެއްގެ ކިބައިގަ ހުންނާނީ އެފަދަ ކަންކަން. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މިހާރު މި ޑީޖޭ ވޭންސް މިގޮތަށް މި މަސައްކަތް ފެއްޓެވުމާ ގުޅިގެން އިޒްރޭލުން އެބަހުރި، އިޒްރޭލުގެ ލޮބީން އެމެރިކާގަ އެބަ އުޅޭ، އެމެރިކާގެ ރައްޔިތުންގެ ގޮތުގަ ވެސް އެބަ އުޅޭތާ. އެހެންވީމަ އެމެރިކާގަ މި އުޅޭ އިޒްރޭލުގެ ލޮބީން ނުވަތަ ޔަހޫދީ ލޮބީން އެބަހުރި މި ޑީޖޭ ވޭންސް ލޭބަލް ކޮށްފަ އެންޓި ސެމިޓިކް މީހެއްގެ ގޮތުގަ ވެސް. އެހެންވީމަ މީ މިވަގުތު މި ސިނާރިއޯ އެއްގޮތަކީ ކޮންމެ ގޮތެއް ވިޔަސް މި ދެ ގައުމުން ކުރެ އެއްގައުމަކަށް ވެސް ބޭނުންވާ ޒީރޯ ސަމް ގޭމަކާ ދިމާލަކަށް ނޫން މިކަންކަން އޮތީ. އާދެ، މިރޭގެ ޕްރޮގްރާމްގައި ހަމަ ބެލުންތެރިންނަށް ވަރަށް މުހިއްމު ބޭރު ދުނިޔޭގެ މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް ހީކުރަން. ދެން މިރޭގެ ޕްރޮގްރާމް ވެސް ހަމަ މި ނިންމާލާފަ، މި ނިންމާލާ ވަގުތު ޖެހުނީ. އެހެންވީމަ މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.